Kardom don marli atum, patumi lapen tumi ding angbong samel atum chethan mon boje, itum India Bharat adet along, bisi North East along, Bangladesh atum nanglutpik angring do pu, ilitum chethan bom, di, methang adet along, akeng sangan karplung ikalo non kevang itum sami ching-ang, ingang pring amat lang. Athe pon map lo tangte itum news along ta theklong. Je Assam along nang sami nangkelut angring thepiklo pusi pu lapen Tripura along. Non amat ke konat lo map lo tangte Bengal lapen Bangladesh labangso border alongsi ingang pring lang pu. Hadak si ekdom suri suri Bangladeshi atum border alongsi ton pringlo pu. Non ma ka army atum si khang pring lang pu. Setame mo upai ave upai ave ongte dak nanglut pon anane pen lasi. Non ke ilitum ke population ke-ong di, Bharat lahenlo number one population nangnam elo pulote monit aphai ke-ong nai ke. La-an ke-ong, lapen non itum North East along sami outsider atum kengsang atum la-an nangkelut ke-ong nangdet, ako non nangkelutji sami ching ingang pring amat lang. Lasi nanglitum a video lang pon chom tha sapso, neli ningje o-elo nangtum la video lang pon tha, itum phere meme khangjang lo atum protest set ekdom border alongsi. Lahenlo itum kachere me kabang ke, lasi nangtum a video le lang pon non direct. শোনেন, শোনেন, আপনারা শোনেন, আপনারা শোনেন। আচ্ছা, আমি যেটা বলতেছি আপনারা শোনেন। বাংলা বোঝেন তো সবাই? এখন মনে করেন আপনাদের যে সমস্যাগুলো, সেটা তো সবাই জানে, আমরাও জানি, জানি তো? জি। তা এখন মনে করেন যে আপনারা এসছেন, একটা আলোচনার ব্যাপার আছে, তাই না? এইভাবে তো আর একটা সমস্যার সমাধান হতে পারে না। বা আপনাদের আমরা চাইলে গেটের ভিতরে নিয়ে যেতে পারি না। এই শোনো, এই শোনো। এ, চুপ করো। আমার একটা, শোনো, আপনারা শোনেন না, মাঝখানে চিল্লা হাল্লা করে তো লাভ হবে না। শোনো, এই যে আপনারা যে সমস্যা নিয়ে এসছেন, এটা ওই যে পুরা এই যে পৃথিবীতে জানে, জানে তো? এখন মনে করেন এটা একটা আলোচনার ব্যাপার আছে, এবং সেই আলোচনা হবে, তারপরে আপনাদের কি সুরক্ষা আছে কি না আছে সেটা আমরাও দেখব। এবং আপনারা দেখতে পাচ্ছেন যে আমাদের স্যাররা যে এসছেন, ঠিক আছে, এই যে অনেক বড় বড় অফিসার এসছেন, কথা বলতেছেন। এখন আপনারা যদি বলেন যে এখনই আমাদের ভিতরে ঢোকাতে হবে গেট খুলে, সেটা কি সম্ভব বলুন তো? তাহলে তা আমরা আমাদের তরফ থেকে আমি রিকোয়েস্ট করতেছি, আমাদের সাহেব রিকোয়েস্ট করতেছে, আর আপনারা তো বুঝতে পারছেন যে শোনে, আমার আগে কথাগুলো শোনেন। যেহেতু স্যার বাংলা বলতে পারে না, ঠিক আছে, সুতরাং আমি স্যারের তরফ থেকে বাংলায় বলতেছি, আপনারা শোনেন। তা ব্যাপারটা হচ্ছে কি, ये यार, बीच में आके कौन है? जो लेक्चर ले रहा है, उसको नहीं ले रहा। তো আপনাদের যে সমস্যাগুলো, ঠিক আছে, সেটা আলোচনার মাধ্যমে সমাধান হবে। তা আমরা আমাদের তরফ থেকে রিকোয়েস্ট করতেছি, হ্যাঁ, আপনারা চলে যান। সেটা আজকেই তো 1 ঘন্টা বা 2 ঘন্টার মধ্যে সমস্যার সমাধান হতে পারে না, পারে কি? তাহলে আমরা স্যার, বাড়িতে চলে গেলে বাড়িতে আগুন লাগিয়ে দিবে স্যার, অত্যাচার করবে স্যার। হাতে আমরা নির্যাতিত হতে পারবো না। আমরা জানি। তা ব্যাপারটা হচ্ছে, এই জিনিসগুলো আমরাও বুঝতেছি, স্যাররাও বুঝতেছে। আচ্ছা, এই ভিডিওতে কি ফায়দা আছে? কিছু ফায়দা আছে কি? আমি তোমাকে বাদ করতে হবে, তুমি ভিডিও আচ্ছা, শোনেন, এই আমাদের স্যার যেটা বলতেছে, ঠিক আছে? আচ্ছা, শোনেন। अरे, कथा सुनो यार। ভাই, সাংবাদিক কই? इंडिया से न्यूज़ करेगा तो बांग्लादेश में न्यूज़ नहीं करेगा। আচ্ছা, শোনেন, যেটা হচ্ছে, আমাদের স্যারদের সঙ্গে আপনাদের যে স্যার আছে, তাদের আলোচনা হয়েছে, যেটা স্যার আমি এখন বললেন আর কি, ঠিক আছে? আর আপনাদের যে সমস্যা ওনারা শুনবেন, এবং ওরা ওখান থেকে যে মেসেজটা দিয়েছে, মানে খবরটা দিয়েছে, সেটা আপনাদের যেতে বললো। এবং আপনাদের যে আছেন, যে দায়িত্ববান লোক আছেন, ব্যক্তি আছেন, তাদের সঙ্গে আলোচনা করবেন। একজন কথা বলবেন, একজন কথা বলবেন।